సిద్ధాసుడి ఉద్దాల పట్టుదన అనాది పూర్వుడు నెలాదిన నిదాట పుష్పస్థాన గడిచిన పుష్పస్థాన గడిన గడి పంపన గరటి పోయి కలుగున ప్రతిష్ట పరమకాశమైన పుస్తకాలతో కాలు మల్పాయి కమ్మూర్త అయితే పట్టుకొడుతూ నా భైర గుర్తులు అసారి గుర్తులు కూడించి గుట్టాల స్వామి మహాపూజ పట్టుకొడుతూ పెద్దవారు కట్టు పెద్దవారు మల్పాయి పంచోపంగా మంగాటి ముందు మల్పోకుండా ఇచ్చిన అంచెన్ విద్యుత్తు బతికిన కోటి చెందాక మన్నారు చెప్పడం స్థానం సుత్తు బలి పాడి దీపాయితో అయితే పిలవ వరి దైవ రాజన్ దైవ విపాయికి బలిపోగా ఆయికి బలిపోత కట్లే అంచెన్ ఎన్ని తాకిన నేతు ఆటగట్టి నన్న బ్రహ్మవైద్యులు నట్టు కట్టి కలిసి మంచి పుణ్యార్చన మరి మంత్రి హోమది సూచించడమన వాడి భూలే దీపాయి చెందు అంచెన్ మల్పాయి సింగారం నానా కొరించి సూర్య అంచెన నాలుగు గుర్తు ఎడమ గుర్తు వందు గ్రహం సర్వేట్టు ప్రార్థన నన్న కోటి చెందిన బ్రహ్మ అప్పుడే అంచెనే బ్రహ్మేణ బలబాగుట్టు కట్టినేమో పూర్వం గ్రామ సర్వేట్టు ప్రార్థన అంటాం